హలో వ్యూయర్స్, వెల్కమ్ టు వావ్ చెఫ్. ఈరోజు మీకు పరిచయం చేస్తుంది ఏంటో తెలుసా? నూనె గోంగూర. మనం గోంగూర పచ్చడి చేసుకుంటూ ఉంటాం, గోంగూర కూర చేసుకుంటూ ఉంటుంటాం. ఇలా నూనె గోంగూర కూడా తయారు చేయండి, చాలా టేస్టీగా ఉంటుంది. గోంగూర కర్రీలో మనము ఎండుకారం వాడతామండి, ఈ నూనె గోంగూరలేమో పచ్చికారం వాడతామన్నమాట. ఇలా పచ్చిమిర్చి గోంగూరని దంచి, అది కూడా రోటిలో దంచానండి నేను. ఎంతో టేస్టీగా ఉంటుంది. ఇంకో విషయం అండి, ఎవరైతే నా వీడియో మొదటిగా చూస్తున్నారో కంపల్సరీ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఎందుకంటే నేను చేసే ప్రతి వంటకం మీకు కూడా కావాలి కదా. నా ఛానల్ని సబ్స్క్రైబ్ చేశారనుకోండి, నేను చేసే ప్రతి వీడియో మీ ఫోన్లోకి వచ్చేస్తుంది అన్నమాట. అందుకని కంపల్సరీ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి, అది మాత్రం మర్చిపోకండి. ఓకే, ఇంకా ఆలస్యం చేయకుండా వీటికి కావాల్సిన పదార్థాలు, తయారీ విధానం చూసేద్దాం. ఇక ఏం చేయాలంటే, మనం ముందు రోజే గోంగూరను తెచ్చుకొని కడిగి శుభ్రంగా ఒక క్లాత్ పైన ఆరబెట్టుకోవాలి. వాటర్ అనేది ఉండొద్దండి. కొంచెం చూడండి, వడబడిపోయినట్టు కూడా అయిపోయింది కదా గోంగూర ఫ్రెష్గా కన్నా ఒక రోజు తర్వాత వడబడిపోతే చాలా టేస్టీగా ఉంటుందండి. ఇలా కర్రీ చేసుకోవచ్చు. నేను కర్రీ లేకపోతే నూనె గోంగూర ఏదైనా చేసుకోవచ్చు, బట్ ఇప్పుడు నేను మాత్రం నూనె గోంగూర చూపిస్తున్నాను. ఓకే, తయారీ విధానం చూసేద్దాం. చూసారా, వాటర్ ఎక్కడా లేవు. రుచికి సరిపడినంత పచ్చిమిర్చి తీసుకుందాం. నేను రోట్లో దంచి చూపిస్తాను మీకు. రోట్లో నూడిన ఎంత టేస్ట్గా ఉంటాయి కదా. మరి మెత్తగా అవసరం లేదండి. మనకి పచ్చిమిర్చి ఎప్పుడైనా సరే కొంచెం నూరిన తర్వాత బ్లాక్ అయిపోతుంది కదా, అందుకే ముందే కొంచెం సాల్ట్ యాడ్ చేసుకుందాం. ఇప్పుడు ఈ గోంగూర కూడా వేసేద్దాం. ఒకేసారి కాకుండా కొంచెం కొంచెం వేసి దంచేసుకోండి. ఇది పాత వంటకం అండి. ఎప్పుడు అమ్మమ్మ వాళ్ళ ఇంటికి వెళ్తే మా అమ్మ నేర్చుకుంది, మా అమ్మ నాకు నేర్పించింది. మరి మెత్తగా దంచాల్సిన అవసరం అనేది ఏముండదు. చూడండి, ఇక్కడ అన్నీ వేసేసాను నేను. వెల్లుల్లి రెప్పలు కూడా మనకి రుచికి సరిపడినంత. నేను ప్రతి కర్రీస్లలో ఏంటంటే వెల్లుల్లి ఎక్కువ యూజ్ చేస్తాను. మీరు కావాలనుకుంటే కొంచెం ఎక్కువ వేసుకోండి. ఇంకా కొంచెం సాల్ట్ యాడ్ చేద్దామండి. మీకు కావాలనుకుంటే మిక్సీ కూడా చేసుకోవచ్చండి. మనకి ఇంకా ఆకు, పచ్చిమిర్చి కొంచెం
మరీ మెత్తగా కాకుండా కొంచెం బరుకుగా పట్టుకుందాం, అంటే బరుకుగా దంచేసుకుందాం అన్నమాట. అయిపోయిందండి. చూడండి, మరీ మెత్తగా కాదు. ఇంకా ఒక గిన్నెలోకి తీసేద్దాం. ఇది ఒక ప్లేట్లో తీసేసుకున్నానండి. ఇప్పుడు దీన్ని నూనెలో వేయించేసుకుందాం. స్టవ్ ఆన్ చేస్తున్నాను. కొంచెం ఆయిల్, వేడెక్కిపోయిందండి. జీలకర్ర వేసేద్దాం. ఆనియన్స్, ఇక్కడ ఆనియన్స్ కొన్ని ఎక్కువగా పడతాయి అన్నమాట. కొంచెం కరివేపాకు, చిన్న చిన్న ముక్కలు కాకుండా ఇలా పొడిగా వేసుకోవాలి ఆనియన్స్. కొంచెం బ్రౌన్ కలర్ వచ్చేంత వరకు వేయించుకుందామండి. మనం ఆల్రెడీ దంచి పెట్టేసుకున్నాం కదా ఈ గోంగూర మిశ్రమం, దీంట్లో యాడ్ చేసేద్దాం. కొంచెం పసుపు కూడా యాడ్ చేసుకున్నామండి. మనకి 5 మినిట్స్లో అయిపోతుందండి గోంగూర కర్రీ. అది నూనె గోంగూర. కొంతమంది గోంగూర కూర అని కూడా అంటారు, కొంతమంది నూనె గోంగూర అని కూడా అంటారు. అది చాలా టేస్టీగా ఉంటుందండి. మూత పెట్టేసి ఒక 1 మినిట్ ఉంచితే సరిపోతుంది. ఎందుకంటే గోంగూర ఆల్రెడీ మెత్తగా అంటే కొంచెం బరుకుగా అయిపోయింది కదా, కాబట్టి మనకి ఎంతోసేపు మగ్గడానికి టైం పడదు. 1 మినిట్ ఉంచేసుకుందాం. మూత తీసి చెక్ చేసేసుకుందాం. చూసారండి, 1 మినిట్లో మనకి తొందరగా మగ్గిపోయిందనమాట. మెత్తగా అయిపోయింది కూడా చూడండి. ఇంకా ఆలస్యం చేయకుండా ఒక సర్వింగ్ బౌల్లో తీసేసుకుందాం. ఒక సర్వింగ్ బౌల్లో తీసేసుకున్నానండి. ఇంకా ఆలస్యం చేయకుండా ఫస్ట్ నేను టేస్ట్ చేసి ఎలా ఉందో చెప్పేస్తాను. మర్చిపోయానండి, ఇది కంపల్సరీ వేడివేడి అన్నంలో పక్కన ముద్దపప్పు, నెయ్యి, ఒక రసం, వీలైతే కొన్ని పాపడాలు పెట్టుకుని తింటూ ఉంటే ఉంటుందండి. ఆహా, ముందైతే నేను టేస్ట్ చేసి ఎలా ఉందో చెప్పేస్తాను మీకు. ఎవ్రీ ఐటెం పర్ఫెక్ట్గా సరిపోయాయండి. నేనే చేయడం కాకుండా మీరు కూడా చేస్తూ ఉంటే, నాకు కామెంట్ చేస్తూ ఉంటే ఇంకా వీడియోస్ అప్లోడ్ చేస్తాను కదా. మర్చిపోకుండా నా వీడియో చూడండి, నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఈ ఐటెం ట్రై చేసి నాకు కామెంట్ రూపంలో తెలియచేయండి. బై ఫుడీస్.